한밤중의 공포, 아랫집의 스텔스 괴롭힘, 당신의 생활은 안전한가? 한밤중의 소음, 당신의 생활이 위험하다. 현대 도시에서의 생활은 다양한 소음으로 가득 찹니다. 평범한 동네에서도 우리는 아랫집이나 윗집에서 나는 소음에 시달리기 일쑤입니다. 하지만 이러한 소음이 단순한 불만의 대상이 아니라 심각한 심리적 괴롭힘의 수단이 될 수 있다는 사실을 알고 계신가요? 소음의 심리전, 스텔스 괴롭힘. 누군가 나를 괴롭히고 있다는 생각이 드는 순간 그 미묘한 감정은 실체가 있는 소음에서 시작됩니다. 아랫집의 소음이 날카롭게 들리는 것만으로도 우리는 불안해질 수 있습니다. 그러나 이 소음이 특정한 목적을 가지고 의도적으로 만들어졌다면 상황은 더욱 심각해집니다. 예를 들어 밤늦은 시간에 아랫집에서 들리는 발소리와 의자 끌리는 소음. 이는 단순히 불편한 것이 아닙니다. 일부 이웃들은 이 소음을 통해 피해자의 안식처를 쪼개고 무의식적인 불안을 조장하기 위해 의도적으로 소음을 만드는 경우가 많습니다. 생활소음 뒤에 숨겨진 불쾌한 말들. 최근 보고된 사례에는 아랫집에서 특정 장비를 사용해 생활소음을 섞어가며 피해자에게 불쾌한 말을 전달하는 경우가 있었습니다. 이는 고의적인 심리적 괴롭힘의 일환으로 볼 수 있습니다. 불특정 다수가 피해자에게 죽어라고 속삭이거나 의도적으로 희롱하는 듯한 웃음소리를 내는 경우가 늘고 있습니다. 이러한 행동은 피해자에게 깊은 심리적 상처를 남기며 그들은 자신이 공격받고 있다는 사실을 뚜렷하게 느낄 수 없게 만드는 것입니다. 사회 전반에서 발생하고 있는 이와 같은 행동은 단순한 괴롭힘에 그치지 않고 여러 사람의 참여와 지지를 통해 조직적 진행으로 나아가는 경향이 있습니다. 스텔스 괴롭힘의 사회적 규모. 조직 스토킹은 단순히 몇몇 개인의 공격이 아니라 사회적인 현상으로 자리 잡고 있습니다. 이 괴롭힘의 가해자는 특정한 개인이 아닌 어린아이부터 성인 외국인까지 다양한 존재가 포함되어 있습니다. 그들은 자신도 모르게 조종당하며 피해자인 당신을 괴롭히기까지 합니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.